박서림님에게 다시 한번 박수 한번 주세요. 네. 그리고 안녕하세요. 받은 인사드리겠습니다. 바람이 너무 불어요, 그죠? 지금 며칠째 이 바람 때문에, 근데 바람이 기분 나쁜 바람이 아니에요. 맞아보면은 시원한 바람이더라고요. 부드러운 바람. 그래서 그냥 바닷가 쪽이라 그런가, 또 동해 쪽이라서 그래서 그런가 바람이 정말. 네. 여기 앉아있으면 괜찮아요, 그죠? 머리카락 하나 안 날리네. 아무튼 오늘 금요일이죠. 금요일, 내일 토요일, 그러면 이제 일요일, 또 그러면 또 우리 또 이틀을 또 쉽니다. 이틀을 또 쉬어서 또 재충전하고 또 수요일부터. 근데 우리는 쉬어도 저기 상인들은 월요일 날도 계속 영업을 하니까 필요한 거 있고 그러시는 분들은 오셔가지고 구경도 하시고 그러십시오. 자, 아셨죠? 이 바람 소리, 진짜, 나 오늘 걸어 나올 때 여기 다리에다가 철근을 매달고 걸어왔잖아요. 바람 불어서 날아갈까봐. 그래도 뭐 땅으로 날아가면 좋은데 바닷가로 날아가 버리면은 뒤질까봐. 그래가지고 이제 시장이니까 자, 뭐 5시까지 시간 널려나네. 여기 이제 우리 덕질이 각설이님 팬분들 여기 오셔가지고 진짜 너무 감사합니다. 그래도 이렇게 먼 길을 와주셔서 우리 팬들은 집을 하나도 안 왔어요. 내일도 안 온대요. 왜냐면 다음 주에 제 생일이거든요. 다음 주에 온다고 다들 미루고 그거 하네. 그래가지고 내가 말만 하면 바람 겁나 불고 내가 조용하니까 바람도 멈추고 그러네. 싸가지 없는 바람이고 씨발 그냥 할 수도 없고. 자, 어쨌든 간에 이제 이거는 가버린 친구에게 바친다는 노래입니다. 이거 신청곡인데 우리 오장님께서 가버린 친구에게 바치는 노래. 친구가 세상을 떠났는지 아니면 남자친구인지 헤어지어서 그런 건지 모르겠지만 사연이 있는 노래인 것 같은데, 가버린 친구에게 바치는 노래입니다. 우리 오장님님 듣고 계신가요? 우리 짤미키님 웃지 말아요. 씨발하고 웃으면서 눈물까지 흘리면서 웃네. 씨발하고 나는 지금 염장 터져 죽었구만. 자, 아무튼 가죠.
아유, 이렇게 큰 돈을 주시고, 감사합니다. 저 가가지고 또 바다도 구경하고 그러세요. 에? 아니, 그냥 가셔도 돼. 아유, 안 줘도 되는데, 아유. 가시려고. 가실 거예요? 안 가요. 가실 거예요? 안 가요. 아유, 가셔도 되는데. 주시라고요? 아유, 그렇게 많이 주세요. 날개? 알겠어요. 아유, 같은 것이, 아니에요? 아니, 언니, 저 뒤에는 언니한테 이렇게 손깍질하는데 언니는 아니라고 그러네? 다 같은, 아니, 우리 덕칠이, 우리 각설이님은 팬분들이 다 아름다우셔요. 언니도 그렇고. 이렇게 보면은, 아름다우시고, 팬분이죠. 남자분도 멋있게 생겼네. 우리 팬들은요, 이러고, 어이구, 어머, 세상에. 야, 진짜. 아니, 이게 가끔씩 이렇게 오는 거 보면은, 딱 이렇게 아름다우신 분들이 진짜 많더라고요. 이런 씨부랄, 진짜. 죽여발라, 진짜, 씨부랄. 내시가 고비래? 누가 그래? 하나님이 그랬어? 기상청에서? 기상청, 우리나라에서 제일 거짓말을 잘하는 게 어딘 줄 알아? 기상청이야. 아무튼, 아우, 세상에. 이제 주신 거 다 주셨으니까 이제 가도 되는데. 아니, 날개 먼저 해주시고, 날개. 날개. 이제 10만 원이나 주셨는데, 그렇지. 날개 먼저. 자, 푸른 언니, 안녕하세요. 마이 차이나. 아니, 혹시라도 할 때도 이랬니? 너네 그랬어? 아니, 너 말 안 하면 조용해. 이러니까 조용하잖아. 근데 또 말하기 시작하면 또 지랄이여. 자, 우리 덕칠이, 우리 각설이님의 팬분이 신청하신 노래, 날개 갑니다.
15일 날, 다음 주 토요일 제 생일이에요. 덕질이 팬분들 대표로 저한테 선물을 해줘야 되지 않을까요? 왜 대기박 숙이고 지랄이야! 나는 많은 걸 바라지 않아. 여기 누런 거, 누런 거 아니면 여기 누런 거. 주인공도 못 해줬는데 아직. 네? 주인공 그때 생일날 목걸이 해줬잖아. 에? 팔찌? 그럼 다음 생일날 해주면 되고. 그냥 팔찌. 이게 얇은 거. 씨발 보이지도 않게 얇은 거. 그거라도 어떻게 해. 아니면 그냥 여기 이게 머리 묶는 그런 끈에다가 여기 반돈짜리를 하나 이렇게 또 걸쳐갖고 가져오던가 그렇게 해가지고 안 그러면은 덕질이가 공연하는데 굉장히 힘들 것이야. 다른 사람들은 다 싫어하고 내가 노래할 때마다 나와서 장구 치라고 할 것이고 그래서 힘들 것이야. 근데 알아서 놀아주면 되죠? 에? 무조건 놀아주면 되죠? 에? 무조건 놀아주면 아니 순금이어야 돼. 순금이어야 돼. 에? 보고 안 돼요? 도금 같은 소리 하겠네. 도금 어디서 잔머리 굴리려고 그래. 어디가 훔쳐야 되겠다. 그래서 내가 되게 막 큰 거 바라는 거 아니야. 내가 뭐 다이아를 바랬어. 묶을만한 다이아를 바랬어. 아니 뭐 20냥 뭐 10냥짜리 뭐 이런 걸 바랬어. 그냥 여기 손에 그냥 실 같은 그런 팔찌 그거 실같이 보일등 말등한 그 실발찌 한 10줄짜리 이렇게 얼마나 여기다가 이렇게 노래하면서 여기다 쓸 거예요. 덕질이 팬분들이 해준 거 이렇게. 나는 덕질이 생일날 나는 되게 의미 있는 걸 줬어요. 되게 의미 있는 걸 줬어. 여러분들은 모르지만 우리가 여기서 현찰로 100만 원 줬죠. 그러고 나서 일 끝나고 생일이라서 또 내가 가서 방에 가서 한 번 줬죠. 단장이라서. 근데 덕질이는 이런 거 하는 걸 되게 싫어해. 이런 농담 하는 거. 와이프가 진짜 믿는데요. 그 이런 얘기는 하지 말라고 그러거든. 그러면 도대체 무슨 말을 해야 돼? 이것도 안 된대고 저것도 안 된다고 그러고 막 아무것도 안 된대. 그럼 무슨 농담을 해야 돼? 그러니까 뭐도 하면. 그럼 우리는 여기 마법사에서 펜션 했잖아요. 펜션에 거실에 모여 있다가 덕질이가 들어온다. 그럼 후다닥 방으로 다 들어가. 술 먹고 들어오거든. 그러면 우리 붙잡고 이거 기본이 2시간. 기본이 2시간. 노래는 내가 알아서 해요. 솔직히. 그렇게 추워요? 나 어제 여기 해변을 저 끝에서 저까지 1시간 동안 이 해변 이게 그것도 뛰는 게 아니라 진짜 빠른 걸음 이렇게 1시간을 했어요. 근데 이 해변 걷는 게 굉장히 힘들어요. 왜냐면 막 쑥쑥 들어가고 막 이러기 때문에.
근데 제가 지금 계속 그걸 하고 있거든요. 그리고 집에 들어가서 그 집에 들어가서 이거 있죠? 딱 누워서 이렇게 누워갖고 이거 50번씩 하고 아침에 일어나서 50번, 저녁에 자 여기서 뛰고 가서 50번 그렇게 맨날 합니다. 내가 여기서 진짜 살을 완전히 빼가지고 그래 날씬하게 갈 겁니다. 다들 요즘 나만 보면 왜 이렇게 살이 쪘어요 이래가지고 자 저 허벅지가 씨발 더럽게 두껍네 진짜. 자, 또 노래 내가 너무 씨부러졌네. 노래를 가야 되는데 자 아셨죠? 여기 금실 하나가 아니고 10개 알았죠? 가자. 이거 누구야? 봉사청춘님께서 자 신청하신 노래 초혼 자 올려드리겠습니다. 보낼 사람이 어쩌다 내게 들어와 장미에 가시로 남았어 나 그대 지켜보네요. 보는 사람이 어쩌다 내게 들어와 장미에 가시고 왔어 나 그게 지켜보네요. 영원할 수 있나
시부라 TV 자러 가냐? 그러면 안 되지. 나 공연하고 있는데 시부라 TV 자냐? 오장님이 TV 자지 마. 살쪄. 살찌니까 그리고 새우버거 먹지 마. 내가 새우버거 먹고 갔다가 이렇게 됐네. 내가 물어보고 싶은데 어제 내가 헤드셋 끼고 했잖아요. 우리 저기 덕칠이 거 빌려가지고 했잖아요. 어떤 건가요? 마이크로 하는 게 좋아요? 아니면 이거 헤드셋 끼고 하는 게 좋아요? 여러분들한테 한번 물어보는 거예요. 어떤 게 좋은 것 같아요? 아니 씨부를 대꾸가 없어. 어떻게 된 거야? 내가 물어보잖아요. 어떤 게 더 나요? 헤드셋 쓰고 하는 게 나요? 마이크 잡고 하는 게 나요? 여보세요? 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 마이크 다 마이크를 다 마이크로 하는 걸 좋아하시는구나. 조광님도 마이크를 좋아하시고 다 마이크네. 스탠드 마이크에 노래하실 때가 가장 푸른여우님만 헤드셋으로 하라고 하는 거. 마이크, 사나님도 마이크. 아우, 짜증나네. 짜증나. 그러면은 마이크는 계속 할게요. 마이크로. 여러분들이 원하시는 대로 해드려야죠. 내 맘대로 하는 게 아니라 여러분들 거시기. 예쁜 얼굴이 가려져요. 헤드셋은. 성아. 우리 성아님, 씨부라 배신자. 배신자. 지금 여기서 바람이 너무 불어가지고요. 지금 막 어떻게 할 줄은 모르겠네 진짜. 바람이 너무 불어요. 어우 이게 어우 지금 들리시죠? 마이크 산넘언니도 마이크가 아주 좋다고요. 알겠어요? 마이크를 할게요. 네. 어우. 자, 노래 가자. 이거 뭐야?
없어요. 저는 황성수님, 저는 3시 반서부터 5시까지, 저녁에는 8시 반서부터 9시까지 합니다. 제 공연 시간이. 지금 막 바람이 너무 심해가지고 지금 공연 자체가 지금 지금 천이 지금 천으로 다 막아놓은 게 막 찢어지려고 그러고 지금 막 그래가지고 정신이 하나도 없어요. 그러고 덕질이 할 때까지만 해도 안 그랬는데, 내가 하고 마이크 잡고 올라오고 나서부터 이렇게 돼버렸어요. 막 바람이 막 불고 난리가 났어요. 어떻게 지금 바람이 장난이 아니에요 지금. 참나리 꼬린 안녕하세요. 지금 미치겠네 지금. 지금 우리 집구석이 지금 날아갈 것 같아요. 괜찮아? 괜찮았으면 좋겠어요. 바람이 너무 불어가지고 춥지는 않아요. 춥지는 않은데 바람이 너무 부네. 바람이 너무 불어요. 아무튼 자 우리 천막이 날아갈까봐 저도 막 걱정이 돼요 지금. 천막이 날아갈까봐. 봉사천주님, 바람이 장난 아니에요. 공연을 못 하겠어요. 사람들도 다 가버렸어요 지금. 날아갈까봐. 인천도 바람이 많이 불어요. 아유 세상에. 바람이 막 이렇게 부니까 관객들이 다 가버렸어요. 그게 나 혼자 있어요. 지금 홍덕경 운영진님이 지금 막 여기저기 지금 바쁘게 왔다 갔다 지금. 우리 홍덕경 운영진님이 제일 열심히 하세요 진짜. 이것저것 진짜 11시 반에 나와갖고 이것저것 하고 막 되게 열심히 하십니다. 레드캐츠님 안녕하세요. 감사합니다. 사람들 가버렸다고요. 아주 겁나게 바람이 부는 게 손님들 다 가버리고 나 혼자 있어요. 여러분들이 나랑 놀아줘야 되네. 여러분들이 나랑 놀아주지 않으면 안 되네. 알았죠? 나랑 놀아줘야 되네. 우리 김시경님, 전국에 이렇게 바람이 부는 건가? 횡성도 바람이 무지불. 여기는 바닷가라. 여러분들이 이게 부는 곳보다 배로 분다고 생각하시면 돼요. 그러니 얼마나 지금 그거 하고 있겠어요. 진짜 장난이 아니네요. 화순도 바닷가라 바람이 많이 불 것 같아요. 지금 이것저것 지금 막 받고 있고 그러네요. 지금 무리미도 지금 가가지고 막 다시 단돌이 하고 있고 막 그러느라고 지금 음악을 못 틀고 있어요.
바람과 황사가 너무 심하죠. 지금 그러고 아이고 오늘 금요일이라서 오늘은 좀 그거 하겠나 싶었는데 오늘도 개털됐어요. 바람이 이렇게 많이 불어요. 아름다운 거들이 몸 조심하세요. 나도 지금 무서워요. 이게 텐트가 확 날아갈까봐. 토르녀님, 버드리님 같이 놀아요. 지금 놀게 생겼냐고 지금 가슴이 두근두근 거려 죽었는데 텐트 날아갈까봐. 남자가 왜 이렇게 없어요? 에? 남자가 왜 이렇게 없어요? 우리 남자가 왜 없어? 없잖아. 남자 둘밖에 없어 우리는. 미리? 남자 원래 둘밖에 없어 우리 식구. 덕치나! 이거 그냥 아유. 야 아무튼 자 바람이 많이 부는데 미세 손 다쳤어? 단장님 바람에 날아가지 않게 조심하세요. 괜히 다이어트 하셔가지고 걱정됩니다. 날아가실까봐. 나도 그래. 여기 서 있어. 그 바람 조금만 불어도 막 이렇게 막 이렇게 흔들려요. 막 흔들리네. 뭐야? 야, 저기 아이연종님, 저기 아봉, 아현종이. 아현종이 꽃님, 아봉이요. 여자 최은정님, 1 버드리더님, 2 깍둥이님, 3 버드리 품바님, 4 무리 품바님, 길 매니저님. 자, 감사합니다. 우리 버라이님 고맙습니다. 바람아 멈추어다오. 알겠습니다. 바람아 멈추어다오 해드릴게요. 야, 바람아 멈추어다오. 가자. 해변 찾아온다. 바람 불면 너가 사랑해.
시집에 간다 어둠만 비켜가네 저 멀리에 기타 소리 기타에 들렸는데 이 침대에 내가 오시잖아 바람만 향해 내 바람이가 스치지 나가는 바람 오늘도 잠못 이루고 어둠 속에 잠기네 그대로 바람 완전히 사라지는 바람 그대로 날려놓고 가는 바람 창가에 우르고 어두운 창밖으로 바람을 네 목숨에 손잡아주면 네 눈 보고 오실 것 같아 저 멀리에 그의 종소리 귀가에 들려들었는데 언제는 오시려나 바람만 지나가네 내 바람이려나 스치지 나가는 바람 오늘도 잠못 이루고 어둠 속에 잠겼네 그대로 바람 스치지 나가는 바람 그대로 와다가 사라지는 바람 나를 죽이는 바람 나를 죽고 가는 바람 지금 여기 단도리를 좀 해야 될 것 같아서 공연은 저녁부터 하겠습니다. 여기 지금 못이 다 빠지고 지금 그래서 지금 다시 단도리를 해야 될 것 같습니다. 그래서 여러분들 좀 죄송합니다. 지금 여기는 좀 심각한 편이에요. 그래가지고 단도리를 더 단단하게 해놓고 그러면 저녁에 안 그러면은 오늘 저녁에 만약에 또 밤에 바람이 분다 그러면 여기 다 날아가고 말 것 같아요. 그래서 죄송합니다. 오늘 저기 공연은 낮 공연은 여기서 마치고요. 저녁 공연은 사마님하고 은솔님 장구를 저녁에 해드리겠습니다. 지금 공연 자체가 이루어지지를 못하고 있습니다. 죄송합니다. 그래서 자 6시부터 자 단돌이 다 해놓고 그리고